އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ޖަވާބު އެކަޑަމީން އަލަށް ފަށާ ކޯޑުކުރުމަކާ ނުލާ ވެބް ޑިވެލޮޕް ކުރަން ދަސްކޮށްދޭ ކޯހާ ބެހޭ މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑަކީ އަރުޝަދު އަޙްމަދު، އަޅުގަނޑަކީ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑްގެ ޗީފް ޓެކްނޮލޮޖީ އޮފިސަރ އަދި ކުންފުނީގެ ކޯ ފައުންޑަރ. މި ކޯހުގަ ކިޔަވަދޭނީ އަޅުގަނޑު. އަޅުގަނޑަކީ މި ވެބް ޑިވެލޮޕްމަންޓް ދާއިރާގަ 10 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ ތަޖުރިބާ ހުރި ފަރާތެއް. އަޅުގަނޑަކީ މި ޔުނިވަރސިޓީ އޮފް ނޮޓިންހަމް ކޮމްޕިއުޓަރ ސައިންސްގެ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ހާސިލްކޮށްފައިވާ ފަރާތެއް. ދެން ވޭތުވެ ދިޔަ ގާތްގަނޑަކަށް ދެތިން ހަތަރު އަހަރު ތެރޭގަ އަޅުގަނޑު ވާނީ ގާތްގަނޑަކަށް 40ކަށް ވުރެން ގިނަ ތަފާތު ވެބް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތަކުގަ މި ޖަވާބުގެ ފަރާތުން މަސައްކަތްކޮށްފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ވެބްސައިޓްތަކުގެ ތެރޭގަ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ވެބްސައިޓް ކަމަށްވާ ވިޒިޓް މޯލްޑިވްސް، ދާދި މިދާކަށް ދުވަހު ލޯންޗް ކުރެވުނު ކިޔެވެނި ޕޯޓަލް، ޖޮބް ސެންޓަރ، އީޓުކުރި، ދެން އަދިވެސް މިނޫނަސް ތަފާތު އެތައް ވެބްސައިޓެއް މި އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން ވާނީ ޑިވެލޮޕް ކުރެވިފަ. އަދި ރާއްޖޭގެ މި ބޮޑެތި ކުންފުނިތަކާ ސަރުކާރުގެ ބައިވަރު އިދާރާތަކަށް އަޅުގަނޑުގެ މި ހިދުމަތް ވާނީ ފޯރުކޮށްދީފަ. އެގޮތުން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ، ޓްރޭޑް މިނިސްޓްރީ، މޯލްޑިވްސް ރެޑް ކްރެސެންޓް، ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސް، މޯލްޑިވްސް ޕޯސްޓް ސަރވިސް، UNDP، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ، މިނޫނަސް ތަފާތު އެތައް މި ކްލައިންޓުންނަކަށް އަޅުގަނޑު ވާނީ ވެބް ޑިވެލޮޕްމަންޓްގެ ހިދުމަތް ފޯރުކޮށްދީފަ. އެހެންވީމަ، މި ވެބް ޑިވެލޮޕްމަންޓް ދާއިރާއަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ތަޖުރިބާ ހުރި ދާއިރާ. އެހެންވީމަ، އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑަށް މި ދަސްވެފަ ހުރި އެއްޗެއް މި ދާއިރާއަށް އަޅުގަނޑު ވަދެވިގެން އާ ގޮތް ތިކުދިންނަށް ވެސް ދަސްކޮށްދޭން. އިނގޭތޯ؟ އެހެންވީމަ، މި ކޯހުގަ މި އަހަރުމެން ދަސްކޮށްދޭނީ އަލަށް ވެބް ޑިވެލޮޕްމަންޓްގެ ދާއިރާއަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް މި ބޭނުން ކުރެވިދާނެ ޓެކްނޮލޮޖީއެއް. އެއީ އެހާ ބޮޑަށް ކޯޑު ކުރުމަކާ ނުލާ ވާޑްޕްރެސް ބޭނުންކޮށްގެން ވެބްސައިޓް ޑިވެލޮޕް ކުރުން. ދެން ވާޑްޕްރެސް ފަހަރެއްގަ ތިކުދިން ކުރިންވެސް އަޑު އިވިފަ އޮވެދާނެ ކަންނޭނގެ. ދެން އެއްވެސް ވަރަކަށް ވާޑްޕްރެސްއަކީ ކޯއްޗެއްކަން ނުވަތަ ވެބް ޑިވެލޮޕްމަންޓަކީ ކޯއްޗެއްކަން ނޭނގުނަސް މައްސަލައެއް ނެތް. މި ކޯހުގަ ހަމަ މި ކޮމްޕިއުޓަރާ ކުޅެން އިނގޭ ކޮންމެ ފަރާތަކަށް ވެސް ހަމަ ބައިވެރިވެވިދާނެ. ދެން މި ކޯހުގަ އަހަރުމެން ދަސްކޮށްދޭނަން މި ވާޑްޕްރެސް އިންސްޓޯލް ކުރާނެ ގޮތާ، މި ވެބް ހޮސްޓިންއަކީ ކޮބައިކަމާ، ޑޮމެއިން ނޭމެއް ހޯދާނީ ކިހިނެއްކަމާ، ވާޑްޕްރެސް ބޭނުން ކުރާނީ ކިހިނެއްކަމާ، ދެން މީގަ ދަސްކޮށްދޭނެ މިސާލަކަށް ވެބް ޕޭޖެއް މި ހަދާނެ ގޮތާ، ދެން އެހެން ގޮސް އޭގަ ހުރިހާ ކޮންޓެންޓެއް، މިސާލަކަށް ފޮޓޯ އެއްޗެހި އަޕްލޯޑްކޮށް، މި އެކި ކަހަލަ ލިޔުންތައް އޭގަ ޝާއިޢު ކުރާނެ ގޮތާ މި ހުރިހާ ބައިތަކެއް ކިޔާދޭނެ. ދެން އަހަރުމެން މި ކޯސް މި ހަމަޖެހިފަ މި އިންނަނީ، ކޯހުގަ މި މުއްދަތަކަށް މި އިންނަނީ މައިގަނޑު މި 30 ދުވަހުގެ މުއްދަތެއް. އެއީ 1 މަސް ދުވަހުގެ ކޯހެއް މި ކޯހަކީ. ދެން ކޯހުގެ މައިގަނޑު ގޮތެއްގަ އިންނާނީ އަށް ރިކޯޑެޑް ލެސަން. އެއީ ކޮންމެ ހަފްތާއަކު އިންނާނީ ދެ ލެސަން. ދެ ލެސަންތައް ބަހާލައިފަ އިންނާނީ މި އަދި އިތުރު ސަބް އަނެއް ބައިތަކަށް. ދެން މި ލެސަންތައް އަޅުގަނޑުމެންގެ މި ޖަވާބު އެކަޑަމީގެ އިންނަ ސްޓޫޑެންޓް ޕޯޓަލްއުން ތި ހުރިހާ ކުދިންނަށް ވެސް އެކުއްޖަކަށް ހަމަ ފަސޭހަ ގަޑިއެއްގަ ވަދެލާފަ ބަލާލެވޭނެ. ދެން މި ލެސަންތަކުގަ އަހަރެމެން މި ކޮންމެ ލެސަންއެއްގަ ވެސް ކިޔާދޭނަން ވާޑްޕްރެސްގެ ކޮންމެސް ފީޗާސްތަކެއް ބޭނުން ކުރާނެ ގޮތް. އަދި ޕްރެކްޓިކަލީ އެ ފީޗާސްތައް ބޭނުންކޮށްގެން ކޮންމެސް ކަހަލަ ޕްރެކްޓިކަލް ވެބްސައިޓެއް އެއްޗެއް ހަދާނެ ގޮތް ވެސް ކޮންމެ ލެސަންއެއްގަ ވެސް ކިޔާދޭނަން. އެގޮތުން މި ކޯހުގެ ތެރޭގަ ތިކުދިންނަށް ދަސްވާނެ މި ކުންފުންޏެއްގެ ވެބްސައިޓް ހަދާނެ ގޮތް. ދެން މިހެން ގޮސް މި އޮންލައިން ފިހާރަ، އޮންލައިން އީކޮމާސް ވެބްސައިޓެއް ހަމަ މި BML ޕޭމަންޓް ގޭޓްވޭ ވެސް ލާފަ ހަދާނެ ގޮތް. ޕްލަސް އަނެއް ދިވެހި މި ތާނަ ބްލޮގެއް ނުވަތަ ނޫސް ވެބްސައިޓެއް ހަދާނެ ގޮތް ވެސް ތިކުދިންނަށް މި ކޯހުގެ ތެރެއިން ދަސްވެގެންދާނެ. ދެން މި ހުރިހާ އެއްޗެއްސެއް ވެސް މި ހަދަނީ މާކަބޮޑު ކޯޑު ކުރުމަކާ ނުލާ ހަމަ ސީދާ ވާޑްޕްރެސް ބޭނުންކޮށްގެން. ދެން ކޯހުގަ މި ހިމެނޭ ރިކޯޑެޑް ލެސަންސްތަކުގެ އިތުރަށް ކޯހުގަ އިންނާނެ ކޮންމެ ހަފްތާއަކު ވެސް މި އެއް ލައިވް ސެޝަން. މިގޮތުން މި ކޯހުގެ ޖުމްލަ ހަތަރު ލައިވް ސެޝަން އިންނާނެ. ދެން ލައިވް ސެޝަންގަ ތިކުދިންނަށް މި ހަމަ އަޅުގަނޑާ މި އެއްވެސް ކަހަލަ ސުވާލެއް އޮތިއްޔާ، އެ ކޯހުގަ ކިޔަވާދޭ އެއްޗަކާ ބެހޭގޮތުން އެއްވެސް ކަހަލަ ސުވާލެއް އޮތިއްޖިއްޔާ، މިވެނި އެއްޗެއް ހަދަން ނޭނގިއްޖިއްޔާ، ހަމަ އަޅުގަނޑާ ސުވާލުކޮށްގެން އެ ބައިތައް ކިޔާދޭނެ. ދެން ލައިވް ސެޝަންސް އަދި ރިކޯޑެޑް ކްލާސްތަކުގެ އިތުރަށް މި ބައިވެރިވާ ހުރިހާ ކުދިންނަށް ވެސް ޖޮއިން ކޮށްދޭނަ. މީ ވައިބަރ ގްރޫޕެއް. މި ގްރޫޕް ތެރެއިން ވެސް އަޅުގަނޑަށް ހަމަ ކޮންމެ ގަޑިއަކު ވެސް ސުވާލު ކޮށްގެން ކުއެރީސްތައް އޮޅުން ފިލުވޭ. ދެން މި ކޯހުގަ މި ބައިވެރިވުމަށް ހަދަން މި ޖެހޭ ގޮތަކީ، jawab.edu.mv/register މި ލިންކަށް ވަޑައިގެން މީގެ އިންނާނެ މި ވާޑްޕްރެސް ކޯސް، އެ ލިންކަށް ފިތާލާފަ އިންނާނެ އެޕްލިކޭޝަން ފޯމެއް. ދެން އޮންލައިން އެޕްލިކޭޝަން ފުރާލާފަ، ދެން ކޯހުގެ ރެޖިސްޓްރޭޝަން މި ކޯސް ފީ ޖަވާބު އެކަޑަމީއަށް ޓްރާންސްފަރ ކޮށްލުމަށްފަހު، އެ ސްލިޕްކޮޅު އެޓޭޗް ކޮށްލާފަ، އެޕްލިކޭޝަން ފޯމް ފުރާލީމަ ތި ހުރިހާ ކުދިންނަށް ވެސް ރެޖިސްޓަރ ވެވޭނެ. ދެން ރެޖިސްޓަރ ވާ ހުރިހާ ކުދިންނަށް ވެސް މި ސްޓޫޑެންޓް ޕޯޓަލްއަށް ލޮގިން ކުރަން ބޭނުންވާ ޑީޓެއިލްސްތައް މިކޮޅުން ފޯރުކޮށްދެވޭނެ. ދެން އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މީ ވަރަށް ބައިވަރު ކުދިން މި ކޯހުގަ ބައިވެރިވާނެ ކަމަށް. އެހެންވީމަ މި ކޯހުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ދެން މިހާ ހިސާބުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.